హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాసులలో మనము కుంతి మహారాణి ప్రార్థనలు లేదా కుంతి మహారాణి ఉపదేశములు అనేటువంటి అంశంలో ఉన్నాము. సో ఆ కుంతి మహారాణి దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని, వాస్తవానికి తన మేనల్లుడే అయినప్పటికీ ఆయనని భగవంతుడిగా ఎరిగినటువంటి ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు కొన్ని శ్లోకాలను కుంతి మహారాణి యొక్క ఉపదేశాలు అనేటువంటి అంశాలలో లేదా కుంతి మహారాణి ప్రార్థనలు అనేటువంటి అంశంలో చూస్తూ వచ్చాము. సో ఇంకా ఆ కంటిన్యూషన్ లో ఈరోజు మరికొన్ని శ్లోకాలను ఆ కుంతి మహారాణి దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని గురించి కీర్తిస్తూ మనకి ఉపదేశించినటువంటి అంశాలను చూద్దాం. మరికొన్నింటిని ఈరోజు క్లాస్లో చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఆ కుంతి మహారాణి ప్రార్థనలో ఇంతవరకు మనము దాదాపుగా ఇంతకుముందు ఈ కొన్ని శ్లోకాల్లో చూసినటువంటి అంశము, లాస్ట్ క్లాస్లో చూసినటువంటి కొన్నిట్లో ఆమె ఆయన్ని ఈ విధంగా కీర్తించుతుంది. అకించనులైన వారికి పరమధనమైనటువంటి నీకు వందనాలు అర్పించుచున్నాను. అకించనులు అంటే ఏది కూడా ఇక అన్నిటినీ త్యజించి భౌతికమైనటువంటి తన వద్ద ఏది కూడా భౌతికమైనటువంటి అంశాలను ఏవి కూడా లేనట్టు వదిలేసి అన్నిటినీ వదిలేసి ఆ భగవంతుని అనన్య భక్తితో ఆ భగవంతుని యొక్క శుద్ధ భక్తిలో ఉన్నటువంటి వారికి ఆ పరమ ధనము అయినటువంటిది ఆ భగవంతుడు అని చెప్తున్నారు. అటువంటి నీకు వందనాలు అర్పిస్తూ ఉన్నాను.
ప్రకృతి గుణ ప్రవృత్తులకు నీవు పరమమైనటువంటి వాడవు, ఆత్మారాముడవైన కారణమున నీవు శాంతుడవు, అద్వైతులకు ప్రభువువై ఉన్నావు అంటూ ఆమె ఆ కృష్ణ భగవానుల వారిని కీర్తించడము. సో ఇంకా ఆమె ఆ భగవంతుణ్ణి కీర్తిస్తూ ఈ విధంగా చెప్తూ ఉంటుంది. హే ప్రభు, నిన్ను నేను అనంతమైన కాలముగాను, దివ్య నియామకుడగను, ఆద్యంతములు లేనివాడగను, సర్వవ్యాపిగను భావించుచున్నాను. నీ కరుణను పంచుటలో నీవు నిష్పక్ష పాతుడవై ఉన్నావు అంటూ జీవుల నడుమ ఈ వైషమ్యములు వారి వారి పరస్పర సాంగత్యము చేతనే కలుగుచూ ఉన్నది అంటూ ఆ భగవంతుని యొక్క మహోన్నతమైనటువంటి స్పర్శ శక్తిని గురించి ఈ గత శ్లోకంలో ఆమె కీర్తిస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే శ్రీకృష్ణుడు తన మేనల్లుడు గాని లేదా తన పుట్టింటికి చెందినటువంటి ఒక సాధారణ వ్యక్తిగా గాని కాడని కుంతీదేవి తెలుసుకొని ఆయనని, ఎందుకంటే అనంతమైనటువంటి కాలము. సో భగవద్గీతలో అర్జునుడు కూడా అంటే యథార్థంగా భగవంతుణ్ణి అర్థం చేసుకుంటాడు. సో అలాగే విశ్వరూప దర్శనంలో ఆయన అంటాడు, నీవు ఎక్కడ ప్రారంభమయ్యావు, ఎక్కడ మధ్యం ఉన్నది, ఎక్కడ అంతం ఉన్నది నేను చూడలేకుండా ఉన్నాను. సో సర్వవ్యాప్తి అయినటువంటి వాడు, ఆద్యాంతములు లేనటువంటి వాడు గాను. అలాగే భగవంతుడు భగవద్గీతలో ఆయన చెప్తాడు, ఈ సృష్టి అంతా నాపైనే ఆధారపడి ఉన్నది, ఈ జీవులన్నీ ఉనికిలోనికి రావడానికి, లయించిపోవడానికి నేనే కారణము, నా యొక్క ప్రకృతి ద్వారా ఇదంతా జరుగుతూ ఉన్నది అంటూ ఆయన చెప్తూ ఉండేటువంటి అంశం. సో కాబట్టి ఆ విధంగా యథార్థంగా ఆ భగవంతుణ్ణి తెలుసుకున్నటువంటి కుంతీ మహారాణి ఆయనని ఈ విధంగా కీర్తిస్తూ ఉంది. నిన్ను నేను అనంతమైనటువంటి కాలముగాను, దివ్య నియామకుడుగాను, ఆద్యంతములు లేనటువంటి వాడుగాను, సర్వవ్యాపిగాను భావించుచున్నాను. భగవద్గీతలో భగవంతుడు బోధించినటువంటి విధంగాను, అర్జునుడు అర్థం చేసుకున్నటువంటి విధానంగాను ఆ కుంతీ మహారాణి కూడా ఆ కృష్ణ భగవానుల వారిని గురించి యథార్థంగా అర్థం చేసుకున్నటువంటిది. నీ కరుణను పంచుటలో నీవు నిష్పక్షపాతుడవై ఉన్నావు. సో ఆయన మనకి భగవద్గీతలో 9వ అధ్యాయంలో చెప్తారు, నేను ఎవరి ఎడా పక్షపాతం వైఖరిలో గాని ద్వేషంతో కానీ ఉండను, సర్వజీవుల ఎడ సమభావంతో నేను ఉంటాను అని చెప్తారు మనకి భగవద్గీత 9వ అధ్యాయంలో. మరి అలా ఆ నిష్పక్షపాతుడై ఉన్నావు, ఆ విధంగా అర్థం చేసుకున్నటువంటి ఆమె ఆయన్ని చెప్తూ ఉన్నది. నీవు నీ యొక్క కరుణను, నీ యొక్క ఇది పంచడంలో, నీ యొక్క ప్రేమను పంచడంలో నీవు నిష్పక్షపాతుడవై ఉన్నావు. ఎవరు కావాలి అని అనుకుంటే వారికి ఆయన చెప్తాడు ఆ విధంగా, నేను ఎవరి ఎడా పక్షపాతంతోనూ ద్వేషంతోనూ ఉండను, కానీ నన్ను కోరుకున్నటువంటి నా భక్తులలో నేను ఉంటాను, నాలో వారు ఉంటారు అని చెప్తాడు. సో కాబట్టి ఆయన యొక్క నిర్హేతుకమైనటువంటి కరుణను పంచడంలో ఆయన నిష్పక్షపాతుడవై ఉన్నాడు అని, జీవుల నడుమ ఈ వైషమ్యములు అనేవి వారి యొక్క పరస్పర సాంగత్యం, అంటే ఈ ప్రకృతి త్రిగుణాల యొక్క సాంగత్వం వలనే కలుగుతూ ఉన్నది అనేటువంటి అంశాన్ని ఆమె కీర్తించడం ద్వారా గత క్లాసులో మనం తెలుసుకున్నటువంటి అంశాలు. సో ఇక భగవంతుని గురించి ఇంకా కీర్తిస్తూ, అంటే ఇంతకుముందు శ్లోకంలో ఆయన మహోన్నతమైనటువంటి శక్తి స్పర్శగా ఆ భగవంతుని కీర్తించినటువంటి కుంతీ మహారాణి ఇంకా ఈ శ్లోకంలో ఆ భగవంతుని యొక్క అద్భుతమైనటువంటి లీలలను ఈ శ్లోకంలో ఆమె కీర్తిస్తూ ఉంటారు. ఆమె ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తాం. హరే కృష్ణ. సో దానికి ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భావము, అలాగే వారి యొక్క వివరణను మనము చూస్తూ ఉన్నటువంటి అంశం. నవేద కచ్చిద్ భగవత్ చికీర్షితం తవేహ మానస్య నృణాం విడంబనం
నయస్య కచ్చిద్దయితోస్తి కరిహి చిద్ ద్వేష్యచ్చ యస్మిన్ విషమా మతిర్మృణాం. సో ఇంకా ఆ కుంతి మహారాణి కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నటువంటి అంశము. ఆయన యొక్క అద్భుతమైనటువంటి లీలలను ఆమె ఈ శ్లోకంలో కీర్తిస్తూ ఉన్నారు. హే ప్రభు, సామాన్య మానవుని కర్మల వలె గోచరించుచు భ్రమను కలిగించు నీ దివ్య లీలలను ఎవ్వరను అవగతం చేసుకొన జాలరు. అంటే సామాన్య మానవుని వలె ఆయన కర్మలు, ఆయన యొక్క కర్మల సామాన్య మానవులు చేస్తూ ఉండేటువంటి కర్మల వలనే ఆయన చేస్తూ ఉన్నటువంటి కర్మలు కూడా గోచరించుచున్నప్పటికీ కూడా గోచరిస్తూ భ్రమను కలిగించు ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను ఎవరు అర్థం చేసుకోనజాలరు అని చెప్తూ ఉన్నారు ఆమె. ఎందుకంటే ఆయన ద్వాపర యుగంలో వచ్చి ఉన్నటువంటి కృష్ణ భగవానుడు ఒక సాధారణ మానవుడి లాగానే, ఒక సాధారణ రాజులాగా ఆ యదువంశంలో ఉండి ఆయన కర్మలు చేస్తూ వచ్చారు. కానీ ఆయన చేసినటువంటి లీలలు మహోన్నతమైనటువంటి లీలలు. మరి సో అటువంటి ఆ లీలలను ఎవరు అవగాహతం చేసుకొని అంటూ ఆయన యొక్క లీలలను ఆ కుంతి మహారాణి కీర్తిస్తూ ఉన్నటువంటి ఆ అద్భుతమైనటువంటి లీలలను. ఎందుకంటే ఆయన యొక్క బాల్య లీలలు ఆ బృందావనంలో ఆయన చేసినప్పుడు బాల్యం, చిన్న పిల్లవాడుగా, చిన్న బాల కృష్ణుడుగా ఆయన చేసినటువంటి లీలలు, నందపుత్రుడుగా ఆయన చేసినటువంటి లీలలు, మహోద్భుతమైనటువంటి లీలలు. సో ఎంతో దివ్యమైనటువంటివి. సో వాటిని అవగాహనం చేసుకోవడం కూడా కష్టంగా ఉండేటువంటి ఆ లీలలు. ఇంకా ఆమె చెప్తున్నారు, ప్రత్యేక అనుగ్రహ పాత్రుడు గాని లేదా ద్వేషింపదగినవాడు గాని నీకెవ్వడునూ లేడు. అంటే ఆమె ఇక్కడ చెప్తూ ఉన్నటువంటి, సో నీవు ఎవరిని ప్రత్యేకంగా అంటే నీ అంతటి నీవు, వారు కోరుకుంటే ఆయన యొక్క భక్తులను మాత్రం ఆయన నిరంతరము చేస్తూ ఉంటాడు. సో కాబట్టి ఆయన ఎవరి ఎడ పక్షపాతం గాని ద్వేషమును కానీ కలిగి ఉండడు. ఆయన అంతే చెప్తున్నారు ఇక్కడ కుంతి మహారాణి, ప్రత్యేక అనుగ్రహ పాత్రుడు గాని ద్వేషింపదగినవాడు గాని నీకెవ్వడునూ లేడు. కేవలము జనులే నిన్ను పక్షపాతిగా భావించుదురు. సో భగవంతుడికి అందరూ కూడా సమానులే. కానీ ఈ భౌతిక ప్రపంచంలోకి, ఈ భౌతిక త్రిగుణాలలోనికి వచ్చినటువంటి జీవులు వాళ్ళ యొక్క గుణ స్వభావాలను అనుసరించి వారు పక్షపాతిగా చూస్తూ ఉంటుంటారు. ఉదాహరణకి హిరణ్యకశిపుడు ఎప్పుడు కూడా శత్రువుగా చూస్తాడు, కంసుడు శత్రువుగానే చూస్తూ ఉంటాడు, శిశుపాలుడు శత్రువుగా చూస్తూ ఉంటాడు. బట్ ఇతర భక్తులు ఆయన్ని, ప్రహ్లాదుడు ఎంతో భక్తితో ఆయన్ని కీర్తిస్తూ ఉంటాడు. సో కుంతి మహారాణి, అలాగే అర్జునుడు. సో కాబట్టి వారి యొక్క భావాలను అనుసరించి ఉంటుందే తప్ప, తద్వారానే ఈ జనులంతా పక్షపాతిగా నిన్ను భావిస్తూ ఉంటారు తప్ప, నీవు ఎవరి ఎడ ప్రత్యేకమైనటువంటి అనుగ్రహ పాత్రుడు కానీ ద్వేషించేటువంటి కానీ ఉండదు అని చెప్తున్నారు. సో ఇక్కడ మనము చూసేటువంటి ఈ అంశాలలో ముఖ్యంగా ఆ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉంటారు ఈ శ్లోకానికి సంబంధించినటువంటి భాష్యంలో, భగవంతుని అనుగ్రహము పతితులైనటువంటి జీవులందరిపైనను సమానంగానే ఉండును. అతనికి ఎవ్వరిపైన కూడా ద్వేషభావము ఉండదు. అంటే భగవంతుణ్ణి ఒక సాధారణ మానవునిగా భావించడం అంటే భ్రమ మాత్రమే. ఎందుకంటే ఆయన ఎన్నో అద్భుతమైనటువంటి దివ్యమైనటువంటి లీలలు చూసి, మరి అటువంటి ఆయన్ని శిశుపాలుడు లాగా, ఒక సాధారణ మానవుడిలాగా ఆయన్ని చూస్తే అది భ్రమే అని చెప్తూ ఉన్నారు. ఆయన లీలలు సామాన్య మానవుని శ్రేష్టల వలె కనిపించినను వాస్తవంగా అవి దివ్యమైనవి అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అందులో ఏమాత్రము
లౌకిక స్పర్శ అనేది ఉండనే ఉండదు. ఈ భౌతికమైనటువంటి స్పరి భావము అనేటువంటిది ఆ భగవంతుడు చేసేటువంటి లీలలలో, కర్మలలో ఉండదు అని చెప్తూ ఉంటారు. ఆయన చేసేవన్నీ కూడా శుద్ధ సత్వగుణంలో ఉండేటువంటివి. ఎటువంటి రజో తమో గుణాలకు సంబంధం తావులేని విధంగా ఉండే విధంగా ఉంటాయి అని చెప్తూ ఉన్నారు. నిస్సందేహంగా అతడు తన శుద్ధ భక్తుల పక్షపాతి. సో వాస్తవానికి ఆయన ఎవ్వరి ఎడా పక్షపాతంగా ఉండరు. కానీ ఆయనని ఎవరు కావాలని కోరుకుంటూ ఉంటారో వారిని కూడా ఆయన కావాలని కోరుకుంటారు. అంతేగాని స్వతహాగా అతను ఎవరిని తన విరోధులుగాను లేదా తనకి దగ్గర వాను గాని ఆయన భావించరు అనేటువంటి విషయాన్ని మనకిక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఆ భగవంతుడు నిస్సందేహంగా, అంటే వాస్తవానికి ఎవరి ఎడ పక్షపాత ధోరణి ఉండదు. కానీ ఎటువంటి సందేహము లేకుండా అతడు శుద్ధ భక్తులు అనన్య భక్తితో ఆ భగవంతుణ్ణి నిరంతరము భక్తి భావనలో సేవిస్తూ ఉంటారో వారి యొక్క పక్షపాతి అని చెప్తారు. సో ఎలా అంటే ఇక్కడ చెప్తూ ఉంటారు ఆయన శ్రీల ప్రభుపాదుల వారు మనకి ఒక ఉపమానంగా చెప్తారు. సూర్యునికి ఎవరిపైనను పక్షపాతము ఉండదు. సూర్యుని యొక్క కిరణాలు, సూర్యుని యొక్క కాంతి అందరిపైన సమానంగానే ప్రసరిస్తూ ఉంటుంది. సో కాబట్టి సూర్యునికి ఎవరిపైనను, అంటే సూర్యునికి ఎవరిపైనను పక్షపాతము ఉండదు. ఎవరిపైన పక్షపాత బుద్ధి చూపడు. సూర్యునికి ఎవరిపైన, అంటే ఇక్కడ సూర్య యొక్క కిరణాలు అంటే పక్షపాత బుద్ధి లేనట్లే భగవంతుడు కూడా, అంటే సూర్యుడికి ఏ విధంగానైతే పక్షపాత బుద్ధి ఉండదో అలాగే భగవంతుడు కూడా ఎవరిపైనను ప్రత్యేకమైనటువంటి పక్షపాతము లేదు. కొన్నిసార్లు సూర్యకిరణాలు ఉపయోగించుట వల్ల రాళ్ళు కూడా విలువైనవిగా మారవచ్చు అని చెప్తూ ఉంటారు. సో వాటిలో కలిగేటువంటి ఆ మార్పుల వల్ల, ఆ కిరణాల ప్రభావం వల్ల ఆ రాళ్ళు విలువైనవిగా మారవచ్చు. అలాగే ఒక అంధుని ఎదుట సూర్యకిరణాలు ఉన్న అతడు వాటిని చూడలేడు. చీకటి వెలుతురు అనునవి రెండు కూడా వ్యతిరేక భావాలు. కానీ సూర్యుడు తన కిరణాలను ప్రసరించుటలో పక్షపాత బుద్ధితో ప్రవర్తించనని భావింపరాదు అని చెప్తూ ఉంటారు. సో అలాగే ఇక్కడ మనము అంధకారంలో ఉన్నప్పుడు ఎలాగైతే ఆ సూర్యకిరణాలు పడుతూ ఉన్న వెలుతురు ఉన్నా కానీ అందులకు ఆ సూర్యకిరణాలు వెలుతురు గోచరించినట్లుగానే చీకటైనా వెలుతురైనా ఒకే విధంగా ఉంటుంది. అలాగే ఆ భగవంతుని అవగాహనం చేసుకోలేనటువంటి వాళ్లకు, అజ్ఞానంలో ఉన్నటువంటి వాళ్లకు, భ్రమలో ఉన్నటువంటి వాళ్ళు, మోహంలో ఉన్నటువంటి వాళ్ళు ఆ భగవంతుణ్ణి తెలుసుకోలేరు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఆ విధంగా ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను అర్థం చేసుకోవడానికి, ఆ భగవంతుని పైన శ్రద్ధ, విశ్వాసాలు ఉన్నటువంటి వాళ్ళకు మాత్రమే అది అవగాహన అవుతున్నాయి అని చెప్తారు. సో ఆ విధంగా ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుడు దయాపూర్ణమైనటువంటి శక్తితో ఈ లౌకిక ప్రపంచంలో అవతరించినప్పుడు కూడా ఆయన ఒక సామాన్య మానవుని వలె తన లీలలను ప్రదర్శించును. అయినా ఆ లీలలు అద్భుతమైనవి. అవి సామాన్య మానవుల వలె, అంటే సామాన్య మానవులు చేసినటువంటి కర్మలు వంటివి కావు అనేటువంటి విషయాన్ని మనము అవగాహన చేసుకోవాలి అనేటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అలాగే ఆ కృష్ణ భగవానుడు పూర్తిగా స్వతంత్రుడు. ఆయనకు మిత్రులు గాని శత్రువులు గాని లేరు. కానీ తన మిత్రులకు, శత్రువులకు అందరికీ ప్రయోజనం చేకూర్చుట కోసమే ఆయన తన యొక్క దివ్య లీలలను ప్రదర్శించును అని చెప్తారు. ఆయన ఎవరితోనూ ఎట్లు
మెలిగినను ఫలితము ఒక్కటే అని చెప్తారు. సో, అయినా అదే ఆ పరమేశ్వర తత్వము అంటూ శ్రీల ప్రభుపాదుల వారు కృష్ణ భగవానుని గురించి మనకి తెలియచేసినటువంటి అంశం. అలాగే ఇంకా ఆ భగవంతుని యొక్క అద్భుతమైనటువంటి లీలలను ఆమె కీర్తించడమే కాకుండా, సో, ఇంకా ఆమె ఆ భగవంతుని యొక్క చైతన్య శక్తిని కూడా ఆమె కీర్తిస్తారు నెక్స్ట్ శ్లోకంలో. హరే కృష్ణ. సో, ఇంకా కుంతి మహారాణి ఆ భగవంతుని యొక్క ఆహ్, శక్తిని, ఆ విశ్వ చైతన్య శక్తిని హ్మ్, ఆమె కీర్తిస్తూ ఉంటారు. ఈ శ్లోకాల్లో మనకి ఉపదేశాలు మనకిస్తూ ఉన్నటువంటి దాంట్లో. జన్మ కర్మ చ విశ్వాత్మన్ న స్యాకర్తురాత్మనః తిర్యజ్ నృషిషు యాదః సు తదత్యంత విడంబనం. సో, ఇంకా ఆమె ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశము, జన్మ కర్మ చ విశ్వాత్మన్ అజస్యాకర్తురాత్మనః తిర్యజ్నృషిషు యదాసు తదత్యంత విడంబనం. సో, ఇంకా ఆమె ఈ విధంగా ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నారు. ఓ విశ్వాత్మ, నీవు అకర్తుడవైనను కర్మనొనరించుట, పరమాత్ముడవు అజుడవైనను జన్మనొందుట ఎనునవి విడంబన మాత్రములైన యున్నవి అని చెప్తున్నారు. జంతువులు, నరులు, ఋషులు, జలచర రూపములలో నీవు స్వయంగా అవతరించుచుందువు. అది నిక్కంగా పూర్ణమై ఉన్నది అంటూ ఆమె ఇక్కడ ముఖ్యంగా ఆ భగవంతుని యొక్క విశ్వ చైతన్య శక్తి, అంటే ఆ భగవంతుడు ఎలా అవతారాలు తీసుకుంటూ ఉన్నారు, ఎలా ఆయన వస్తూ ఉన్నారు అనేటువంటి అంశాలను ఇక్కడ ఆమె కీర్తిస్తూ ఉన్నటువంటి అంశం. సో, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఆయన ఈ విధంగా చెప్తూ ఉంటారు. శ్రీకృష్ణ భగవానుని దివ్య లీలలు ఆశ్చర్యకరములే గాక బాహ్యమునకు పరస్పర విరుద్ధములుగాను కన్పట్టును అని చెప్తూ ఉంటారు. అంటే ఇక్కడ మనకి ఆ ఆ భగవంతుడు చేసేటువంటి భగవంతుని యొక్క దివ్యమైనటువంటి లీలలు ఆశ్చర్యకరమైనవే గాక పరస్పర విరుద్ధంగా కూడా కనబడుతూ ఉంటాయి అని చెప్తూ ఉన్నటువంటి ఆ లీలలు మానవుని పరిమిత ఆలోచనా శక్తికి దురవగ్రాహ్యములు అని చెప్తున్నారు. అంటే ఆ పరిమితమైనటువంటి మానవుని, మన యొక్క ఈ మేధస్సు కానీ ఇదంతా పరిమితమైనటువంటి ఉండేటువంటిది. కాబట్టి ఈ పరిమితమైనటువంటి ఆలోచనా శక్తిని కలిగినటువంటి, అంటే ఊహాశక్తికి అవి అందవు అని చెప్తూ ఉంటారు. అంటే ఆ భగవంతుని యొక్క లీలలను ఈ పరిమితమైనటువంటి ఈ ఊహాశక్తికి ఆ భగవంతుని యొక్క లీలలు అందవు అని చెప్తున్నారు. భగవంతుడు అంతటా వ్యాపించి ఉన్నా, ఆయన సర్వము వ్యాపించి ఉన్నటువంటి వాడు. ఉన్నటువంటి పరమేశ్వరుడైనను అతడు వరహ అవతారము, నరసింహ అవతారము, మత్స్య అవతారము, కూర్మ అవతారము అంటూ వివిధ రకాలుగా మొదలైనటువంటి అంటే మెయిన్‌గా వరహ అవతారము, మత్స్య అవతారము, కూర్మ అవతారము. సో, ఆ రకంగా జంతువులుగాను, అంటే జంతువుల రూపంలో ఆయన అవతారాలు తీసుకున్నటువంటి వాడు. అలాగే నరసింహ అవతారం సగము జంతువుగాను, సగము మానవుడిగా ఉన్నటువంటి అవతారం కూడా తీసుకున్నటువంటిది. అలాగే ఇంకా ఆయన మానవులుగా శ్రీరామచంద్రుడుగాను, కృష్ణుడుగాను, ఆయన నారాయణుడు అనేటువంటి ఆ ఋషిగాను, అలాగే జలచరాలు ఇంతకుముందు చెప్పిన మత్స్య అవతారం చేప వలె జలచరాల్లో అవతరించినటువంటి
సో ఆ విధంగా అవతారాలు తీసుకున్నప్పటికీ కూడా ఆయన జన్మరహితుడు అని చెప్తూ ఉంటారు. ఏ కర్మ చేయవలసిన అవసరము అతనికి లేదు. ఆయన భగవద్గీతలో కూడా చెప్తారు. నేను అంటే ఈ ముల్లోకాలలో నాకు లేనిది కానీ, కావలసినది కానీ ఏదీ లేదు. నేను కర్మలు ఆచరించవలసినటువంటి అవసరము కూడా నాకు లేదు. అయినా నా విద్యుక్త అంటే నా ధర్మాన్ని నేను కొనసాగిస్తూ ఉన్నాను. మార్గదర్శకంగా ఉండడానికి మహాత్ములుగా సో అని చెప్తారు భగవద్గీతలో. సో కాబట్టి ఆ భగవంతుడు జన్మరహితుడు. ఏ కర్మ చేయవలసినటువంటి అవసరము అతనికి లేదు. వేద మంత్రాలలో కూడా ఆ పరబ్రహ్మము దేనికి కర్త కాడు అనేటువంటి అంశము మనకి వేదాలలో సూచించబడినటువంటి అంశము. అతనికి సమానమైనటువంటి వాడు కానీ, అధికుడు కానీ ఎవ్వరూ లేరు. సో భగవద్గీతలో కూడా అర్జునుడు ఆయన్ని పరిపూర్ణంగా అర్థం చేసుకున్న తర్వాత, ముల్లోకాలలోను నీకంటే అధికుడు గాని, నీకు సమానుడు కానీ ఎవరు ఉండరు. ఎలా ఉంటారు అంటూ ఆయన కీర్తిస్తాడు అర్జునుడు. సో అంటే అర్జునుడు ఆ విధంగా అర్థం చేసుకున్నాడు. సో అదే అంశాన్ని వేదాలలో కూడా, వేద మంత్రాలలో కూడా ఆయనకి ఆ పరబ్రహ్మం దేనికి కర్త కాడు అని, అతనికి సమానమైనటువంటి వాడు కానీ, అధికుడు కానీ ఎవరూ లేరు అని చెప్పబడినటువంటిది. మరి అతని శక్తులు అనంతములు అని చెప్తారు. అతని ప్రతి లీలయు విజ్ఞానము, బలము, చైతన్యంతో కూడి సంపూర్ణంగా ఉంటుంది అని చెప్తారు. ఆయన ఏది చేసినా సంపూర్ణంగా ఉండేటువంటి లీల అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. సో కాబట్టి ఆ ఆ భగవంతునికి సమానమైనటువంటి వాడు కానీ, ఆయన కంటే అధికుడు కానీ ఎవరూ లేరు అని, అతని యొక్క శక్తులు అనంతములు, ఆయన యొక్క ప్రతి లీల, అలాగే విజ్ఞానము, బలము, చైతన్యములతో కూడి ఆయన ఏ లీల చేసినా అది విజ్ఞానంతోనూ, బలంతోనూ, చైతన్యంతో కూడి సంపూర్ణంగా ఉంటుంది అని చెప్తారు. దీని వలన భగవంతుని యొక్క శక్తులు, రూపములు, లీలలు పరిమితమైనటువంటి మానవ ఆలోచన శక్తికి అందనివి అని తెలియచున్నది అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారు భాగవతంలో ఆయన భాష్యము చెప్పినటువంటి సందర్భాల్లో. భగవంతుని యొక్క ప్రతి లీల సామాన్య మానవునకు ఆశ్చర్యకరము అని చెప్తూ ఉన్నారు. ఎవ్వరునూ అతని యొక్క శక్తిని ఇంత అని కొలవలేరు అని చెప్తారు. వైదిక విజ్ఞానము ద్వారా కూడా అతనిని గ్రహించలేము అని చెప్తారు. కానీ శుద్ధ భక్తులు మాత్రము ఆయనను అర్థం చేసుకొనగలరు. సో అందుకే కదా శుద్ధ భక్తురాలైనటువంటి కుంతి మహారాణి ఆయనను యథార్థంగా అర్థం చేసుకుని, నీవు దివ్యమైనటువంటి వాడవు, ఆది అంతములు లేనటువంటి వాడవు, సర్వవ్యాప్తి అయినటువంటి వాడవు అంటూ ఆయనని పొగిడినటువంటి అంశం. ఇంకా ఆమె చెప్తుంది, నీవు అకర్తుడవు అని చెప్పింది, పరమాత్ముడవు, అజుడవు అని. సో కానీ నీవు చేసేటువంటి ఇవన్నీ కూడా సాధారణమైనటువంటివి కాదు. అంటే వివిధ రకాలైనటువంటి అవతారాలు, జంతువులు గాని, నరులు గాని, రుచులు గాని, జలచరాలలో గాని నీవు స్వయంగా అవతరించుచున్నప్పటికీ ఇదంతా కూడా సంభ్రమపూర్ణమైనటువంటిది అనేటువంటిగా ఉన్నది అని చెప్తున్నటువంటి. సో కాబట్టి ఈ విషయాలన్నిటిని కూడా ఆ భగవంతుని యొక్క లీలలను శుద్ధ భక్తులు మాత్రమే అవగాహనం చేసుకోగలరు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే ఆయనతో వారికి మిక్కిలి సాన్నిధ్యము ఉంటుంది అని చెప్తూ ఉన్నారు. కావున భగవంతుడు జంతువుగా గాని, మరి ఏ ఇతర జీవజాతులలో గాని అవతరించినను ఆయన జంతువు, మనిషి, ఋషి, చేప కాడని వారు తెలుసుకోగలుగుతారు. వారు భగవంతుడనే అంశాన్ని తెలుసుకోగలుగుతారు. ఎందుకంటే నరసింహావతారంలో వచ్చినప్పుడు హిరణ్యకశిపుడు ఏంటి ఈ వింత ఉంది అని చెప్తాడు. అలాగే వరాహావతారంలో వచ్చినప్పుడు హిరణ్యాక్షుడు ఒక ఇంత జంతువులాగా ఉన్నావు నీవు అని చెప్పి అంటూ ఉంటాడు. కానీ మరి ఆ నరసింహుణ్ణి ప్రహ్లాదుడు
చాలా చక్కగా అవగాహన చేసుకోగలిగారు. సో ఉగ్ర నరసింహుడుగా ఉన్నప్పుడు మిగతా లక్ష్మీమాత కూడా ఆయన దగ్గరికి చేరలేనటువంటి పరిస్థితి. కానీ ప్రహ్లాదుడు, శుద్ధభక్తుడైనటువంటి ప్రహ్లాదుడు ఆయన దరిచేరి ఆయన్ని శాంతింప చేస్తారు. సో కాబట్టి శుద్ధ భక్తులకు మాత్రమే ఆ భగవంతుడు అవగాహనమవుతారు అనేటువంటి అంశాన్ని ఇక్కడ తెలుసుకోవలసినటువంటిది. సో అన్ని పరిస్థితులలోనూ భగవంతుడు నిత్యమైనటువంటి పరమేశ్వరుడు. అంటే ఏ రూపంలో ఆయన వచ్చినా ఆయన సంపూర్ణమైనటువంటి వాడే, నిత్యమైనటువంటి పరమేశ్వరుడే. అంటే వరాహ రూపంలో వచ్చిన, మత్స్య రూపంలో వచ్చిన, కూర్మావతారంలో వచ్చిన, నరసింహ అవతారంలో వచ్చిన, రాముడుగా వచ్చిన, కృష్ణుడుగా వచ్చిన, లేదా ఋషులుగా వచ్చిన ఆయన సో అందుకే ఇక్కడ కుంతీదేవి శ్రీకృష్ణుణ్ణి విశ్వాత్మన్, అంటే విశ్వమంతటికి చైతన్య శక్తిని అందించేటువంటి వాడు అని సంబోధించారు ఆ కుంతీ మహారాణి. సాధారణంగా ప్రతి శరీరంలోనూ చైతన్య శక్తి ఉంటుంది. ఆ చైతన్య శక్తినే మనం ఆత్మ అని చెప్తాం. ఈ దేహం మనము మాట్లాడినా లేదా చేస్తున్నా, ఏదైనా పని చేస్తూ ఉన్నా దీనిలో చైతన్యం ఉన్నప్పుడే కదా. ఒకసారి ఈ దేహం నుండి చైతన్యం బయటకు వచ్చేసింది అనుకోండి, ఆత్మ వెళ్ళిపోయింది అనుకోండి, అక్కడ మనం ఈ కళ్ళన్నీ ఉంటాయి, చేతులు ఉంటాయి, ఈ ముక్కు ఉంటుంది, ఈ నాలుక ఉంటుంది. సో చైతన్యము బయటికి వచ్చినప్పుడు దాన్ని ఏమంటాం మనం? శవం అని పిలుస్తాం. ఏమిటికి పనికిరాని భౌతిక పదార్థం, జడ పదార్థం కదా. సో కాబట్టి ప్రతి శరీరంలో చైతన్య శక్తి ఉంది అని చెప్తారు. మరి దాన్నే ఆత్మ అని, ప్రాణము అని పిలుస్తాం. అది పోతే ఈ దేహంలో ఇవన్నీ అంతకుముందు మనం చూడడానికి ఉపయోగపడిన కళ్ళు కానీ, చేతులు కదిలిస్తూ ఉంటాం, సో ఇవి కానీ ఏవి పనిచేయవు ఆ ప్రాణం వెళ్ళిపోయినప్పుడు. సో ఈ చైతన్య శక్తి వలనే శరీరము తన కార్యములను నెరవేర్చుచున్నది అని చెప్తుంది. అదే విధంగా ఒక పరమ చైతన్య శక్తి గలదు. ఈ పరమ చైతన్య శక్తియే కృష్ణ భగవానుడు అని చెప్తారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో. అందువలన కృష్ణుడు ఒక ప్రత్యేకమైనటువంటి ప్రాణిగా జన్మించుట అనేది జరగదు. సో భగవద్గీత యందు భగవంతుడే చెప్తాడు, కృష్ణుడే చెప్తారు, జన్మ కర్మ చ మే దివ్యం, జన్మ కర్మ చ మే దివ్యమేవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో కృష్ణ భగవానుడే చెప్తారు, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. ఓ అర్జున, నా అవతారం యొక్క కర్మ యొక్కయు దివ్యమైనటువంటి స్వభావము నెవ్వడు ఎరుంగునో, ఎవరు ఎరుగుతారో అతడు దేహమును విడిచిన పిమ్మట మరలా ఈ లౌకిక ప్రపంచంలో జన్మింపక నా శాశ్వతమైనటువంటి ధామములో నన్నే పొందుతాడు. సో అంటే ఇక్కడ ఈ శ్లోకంలో దివ్యం అనే పదము భగవంతుని యొక్క అవతార లీలలు దివ్యమని పేర్కొన్నవి అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో ఇంకా భగవద్గీతలోని కృష్ణ భగవానుడు వేరొక చోట చెప్తారు, అజోపి సన్నవ్యాత్మ అని అంటారు. అంటే అజ అంటగా జన్మరహితుడు. ఆయన యొక్క యోగమాయ ద్వారా ఆయన వస్తారు ఇక్కడికి. అంతేకాని ఆయన జన్మ తీసుకునేటువంటి వాడు కాదంట. అంటే జన్మ రహితుడు. అవ్యయాత్మ అనగా నాశనం లేనటువంటి వాడు. ఇదే శ్రీకృష్ణుడి యొక్క తత్వము. అంటే జన్మ లేనటువంటి వాడు, నాశనం లేనటువంటి వాడు. సో అందుకే ఆమె ఇక్కడ ఆయన్ని అజుడువు అని చెప్తూ ఉంటుంది. సో అజ అంటే జన్మరహితుడు. అలాగే అవ్యాత్మ అంటే నాశనం లేనటువంటి వాడు, వ్యయము లేనివాడు. వ్యయం అంటే ఏంటి? ఖర్చు. మనం వ్యయాలు రాసుకుంటామంటాం కదా. వ్యయం అంటే ఏంటి? ఖర్చు చేసుకోవడం. అవ్యయుడు ఆయన. ఖర్చు అంటే నాశనం లేనటువంటి వాడు.
ఇదే శ్రీకృష్ణుడి యొక్క తత్వము అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారు. అలాగే ఈ దివ్య తత్వం గురించి కుంతీదేవి కూడా తన ప్రార్థనలలో కీర్తించింది అని చెప్తూ ఉంటారు. ఎందుకంటే తన ప్రార్థనలు ఆరంభంలో కుంతీదేవి ఆయన్ని చాలా విధాలుగా కీర్తిస్తూ ఉంటుంది. లోపల బయట నీవే విలచిల్లుచుందువు అంటూ ఆమె కీర్తిస్తూ ఉన్నది. అయినా నీవు అదృశ్యుడువు అంటూ చెప్తూ ఉంటుంది. నీవు లోపల ఉంటావు, బయట ఉన్నావు, అయినా కనిపించవు, అదృశ్యుడవు అని చెప్తూ ఉంటుంది. శ్రీకృష్ణుడు ప్రతి ప్రాణి యొక్క హృదయంలో ఉంటాడు. ఈశ్వర సర్వభూతానాం అంటూ చెప్తారు మరి కదా. సో కాబట్టి అన్ని జీవుల యొక్క హృదయాలలో ఆయన పరమాత్మ రూపంలో ఉంటాడు ఆ కృష్ణ భగవానుడు. సో వాస్తవంగా ఆ భగవంతుడు ప్రతి వస్తువునందు అణువునందు కూడా ఉంటాడు. క్షీరోదక సాయి విష్ణువుగా ఆయన 3 విష్ణువులు విశ్వము వ్యక్తించడానికి మహావిష్ణువుగాను, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువుగా ఉంటారు. సో కాబట్టి కృష్ణుడు లోపల బయట కూడా ఉంటాడు. ఆ విధంగా అర్జునుడికి విశ్వరూపం ప్రదర్శించట్లో బాహ్య స్వరూపాన్ని ప్రకటించారు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో ఆ కృష్ణుడి యొక్క బాహ్య స్వరూపమే భగవద్గీత యొక్క 11వ అధ్యాయం విశ్వరూపంలో వర్ణించబడినటువంటి అంశం. ఎందుకంటే పెద్ద పెద్ద కొండలు, పర్వతాలు ఆ ప్రభువు యొక్క ఎముకలు, అదేవిధంగా మహాసముద్రాలు ఆయన యొక్క విశ్వరూపమునందు వేరు రంధ్రాలుగా వర్ణించబడినవి అని చెప్తారు. బ్రహ్మలోకము ఆయన శిరస్సు యొక్క పైభాగంగా వర్ణించబడినటువంటిది. భగవంతునిగా అంటే ఆ భగవంతుణ్ణి నేరుగా చూడలేనటువంటి వారు ప్రకటింపబడినటువంటి ఆ భౌతిక జగత్తులో అతని రూపము చూసుటకే ఆ ఆదేశం ఇవ్వబడినది అని చెప్తూ ఉంటారు. అలాగే ఇంకా చెప్తూ ఉంటారు ఆ భగవంతుణ్ణి చాలా గొప్పవాడుగా భావించేటువంటి వాళ్ళు కొంతమంది ఉంటారు. కానీ అతడు ఎంత గొప్పవాడో వారికి తెలియదు అని చెప్తారు. సరే, గొప్పదనం గురించి వారు ఆలోచించినప్పుడు వారు ఉన్నతమైనటువంటి పర్వతములు, ఆకాశములు, ఇతర గ్రహములు ఊహిస్తూ ఉంటుంటారు అని చెప్తారు. సో కాబట్టి ఆ భగవంతుడు యొక్క స్వరూపము ప్రకటితమైనటువంటి ఈ భౌతిక దృశ్యంతో పోల్చబడినది అని కూడా శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు. అలాగే అంత స్థూలంగా ఎంతో ఉన్నటువంటి ఆ భగవంతుడు సూక్ష్మ స్వరూపునిగా కూడా భావిస్తారు అని చెప్తారు. ఇది కూడా ఆయన యొక్క గొప్పతనమే అని చెప్తున్నారు. భగవంతుడు ఒక గొప్ప విరాట్ స్వరూపంగా ప్రకటితుడు కావచ్చు, అట్లాగే ఒక చిన్న కీటకంగా కూడా ఆయన ప్రకటితం కావచ్చు అని చెప్తారు. సో కాబట్టి ఆ విధంగా ఆ భగవంతుడు యొక్క విభూతులకు ఆయన అంతమే లేనటువంటిదిగా ఉన్నది అని చెప్తారు. అలాగే ఆ శ్రీకృష్ణుడు యోగేశ్వరుడు అని, యోగ శక్తులు అన్నిటికీ కూడా ఆయనే సర్వాధికారి అని చెప్తూ ఉంటుంటారు. మనకేదైనా కాస్త కొంచెము అద్భుతమైనటువంటి శక్తి లభించినట్లయితే మనం గొప్పవారిగా పరిగణించబడతాం. అంతే కదా. కొన్ని ప్రావీణ్యాలు కొన్ని ఉంటాయి మనకి. ఏదో ఒక చిన్న ఒక్కొక్కరికి ఒక్కొక్క ప్రావీణ్యం ఉండగానే దాన్ని చూసే మనం ఎంతో మురిచిపోతుంటాం. మరి అన్నిటినీ సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు, 6 విభూతులను సంపూర్ణంగా కలిగి ఉన్నటువంటి ఆ భగవంతుడు మరి ఎలా ఉండాలి? సో అన్నిటినీ కూడా సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు. మనకి ఏ కొద్దిగా ఉంటేనే ఎంతో ఇదిగా చెప్తూ ఉంటుంటాం కదా. సో కానీ కృష్ణుడు ఈ అద్భుత శక్తులన్నింటికీ కూడా సర్వ అధికారి అని చెప్తారు. అలాగే భగవద్గీతలో కూడా ఆయన యోగీశ్వరుడైనటువంటి కృష్ణుడు, అలాగే ధనుర్ధారి అయినటువంటి అర్జునుడు ఉన్న చోట సకల వైభవాలు కలుగుతాయి అని మనకి 18వ అధ్యాయంలో చివరిలో సంజయుడు ముగింపుగా చెప్తూ ఉంటుంటాడు. మనం ఎల్లప్పుడూ కృష్ణుడితో సంబంధమును ఉంచుకున్నట్లయితే మనము అన్ని విధాల సంపూర్ణములు అవుతాము అని జ్ఞాపకం ఉంచుకోవాలి అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. అలాగే ప్రత్యేకంగా నామరూపే కృష్ణావతార అని చెప్తూ ఉంటారు. అంటే ఈ కలికాలంలో మనకి ప్రత్యేకంగా ఈ యుగంలో కృష్ణుడు ఆ పవిత్ర నామరూపంలో అవతరించారు అని చెప్తారు. ఈ కలియుగంలో మనకి భగవంతుడు ఎక్కడ కనపట్లేదు అని అనుకుంటాం, కానీ ఆయన నామం రూపంలో అవతారం తీసుకున్నారు అని చెప్తారు. సో ఎందుకంటే ఆ చైతన్య చరితామృతంలో చెప్పబడుతుంది కలికాలే నామరూపే కృష్ణావతార అని చెప్తారు.
అందువల్ల చైతన్య మహాప్రభువు వారు చెప్తారు, ఆయన్ని కీర్తిస్తారు. నామ్నామకారి బహుదా నిజ సర్వశక్తి తత్రార్పిత నియమిత స్మరణేన కాలః అని ఆయన కీర్తిస్తారు. ఓ ప్రభు, నీవు నీ సాన్నిధ్యమును నాకు నీ పవిత్రమైనటువంటి నామరూపంలో ప్రసాదించినవి. నీవు ఎంతటి దయామయుడవు. ఈ పవిత్ర నామము ఏ పరిస్థితులలోనైనను జపించవచ్చు అంటూ హరే కృష్ణ మహామంత్రం జపించుటకు ఎటువంటి కఠిన నియమాలు లేవు అనేటువంటి అంశాన్ని ఆయన ఇక్కడ మనకి తెలియచేసినటువంటి. సో కాబట్టి ఈ కలియుగంలో ఈ కలి కల్మషాల నుండి బయటపడేటువంటి దానికి మనకి ఆ భగవంతుని యొక్క నామము హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి కీర్తించాలి అని చెప్తుంటారు. తద్వారా మనం ఎన్నెన్నో జన్మలలో ఏర్పరచుకున్నటువంటి ఆ బంధనాలు, హృదయాల్లో ఏర్పడినటువంటి మాలిన్యం అంతా కూడా తొలగిపోతూ ఉంటుంది అని చెప్తూ ఉంటారు. సో ఇంకా ఎన్నెన్నో అంశాలను శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు. సో మరికొన్నింటిని నెక్స్ట్ క్లాస్‌లో ఆమె చేసినటువంటి అంశాలను చూద్దాం.